హరే కృష్ణ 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 హరే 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 రామ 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 హరే కృష్ణ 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 హరే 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 రామ రామ హరే కృష్ణ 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 హరే రామ రామ హరే కృష్ణ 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 హరే హరే రామ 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 హరే కృష్ణ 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 హరే హరే రామ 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 హరే కృష్ణ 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 హరే హరే రామ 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 హరే కృష్ణ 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 హరే హరే రామ హరే కృష్ణ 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 హరే రామ రామ హరే కృష్ణ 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 హరే హరే రామ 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 హరే కృష్ణ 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 హరే హరే రామ రామ హరే హరే కృష్ణ మాతాజీ ప్రభుజీ అందరికీ ప్రణామాలు, అందరికీ ధన్యవాదాలు. మనం శ్రీ ఈశోపనిషత్తు లెవెల్ 3లో శ్రీ ఈశోపనిషత్తు అనేది చూస్తున్నాము. శ్రీ రాధా గోవిందాలయం, మ్యాంగ్లూరు, కర్ణాటక వారి తరపున అందరికీ కూడా స్వాగతం. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమ్రాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్ నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. చదువుతారా ఈ మంత్రం? ఎవరైనా వచ్చా? ఎవరికైనా ఈ మంత్రం? అదే నా వాయిస్ వస్తుందా? ప్రభు హరే కృష్ణ. ఓకే హరే కృష్ణ. పూషన్నే కర్షేయమ సూర్య ప్రాజపత్య వ్యూహ రశ్మీన్ సమూహ తేజో యత్తే రూపం కళ్యాణతమం తత్ తే పశ్యామి యోసావసౌ పురుషస్సోహమస్మి. పూషన్నే కర్షేయమ సూర్య ప్రాజపత్య పూషణ్యే కర్షేయం సూర్య ప్రాజపత్య వ్యూహరశ్మీన్ సమూహ తేజో యత్తే రూపం కళ్యాణతమం తత్ తే పశ్యామి యోసావసౌ పురుషస్సోహమస్మి. మీనింగ్స్ హ్యాండ్ రైట్ చేస్తారా మాతాజీ? ఎవరైనా? జ్యోత్స్న మాతాజీ మీనింగ్స్ అనువాదం చదివేసేయండి. హరే కృష్ణ ప్రభుజీ. పుషాన్ జగత్తును పోషించేవాడా, ఏ కర్షే పురాతన మహర్షి, యమహ నియమించేవాడా, సూర్యులకు గొప్ప భక్తులకు గమ్యస్థానమైన వాడా, ప్రాజాపత్య మానవ సృష్టించే పతుల శ్రేయోభిలాషి, వ్యూహ దయతో నీ కిరణాలు. అన్మ్యూట్ చేసుకోండి జ్యోత్స్న మాతాజీ. ఓకే ప్రభుజీ. సమూహ దయతో మరల్చుకో, తేజ నీ కాంతిని, యత్ ఏది గలదో,
తే నీ రూపం రూపం కళ్యాణతమం మంగళకరమైన తత్ ఆ రూపాన్ని తే నీ పశ్యామి చూస్తాను యహ ఎవడు అసౌహ ఈ సూర్యుని వంటి అసౌ ఈ సూర్యుని వంటి వాడో అసౌ ఈ పురుష దేవాది దేవుడు సహ అతడు అహం నేను అస్మి అగుచున్నాను ఓ భగవాన్ పురాత మహర్షి విశ్వపోషకుడా జగన్నియామకుడా శుద్ధ భక్తులకు గమ్యస్థానమా మానవ జాతిని సృష్టించిన ప్రజాపతుల శ్రేయోభిలాషి దయ ఉంచి నీ దివ్య కిరణాల కాంతిని ఉపసంహరించు. అప్పుడు నేను దివ్యమైన నీ స్వరూపాన్ని చూడగలుగుతాను. నీవు సూర్యుని వలె శాశ్వతుడవైన దేవాది దేవుడివి. నేను అలాంటి వాడనే. చదవనా ప్రభుజీ? ధన్యవాదాలు మాతాజీ. ఇంకొకరికి ఇద్దాం మాతాజీ. అలాగే ప్రభుజీ. గోపీనాథ్ ప్రభుజీ, హరే కృష్ణ. భాష్యం స్టార్ట్ చేయండి. హరే కృష్ణ. గుణాలను బట్టి సూర్యుడు అతని కిరణాలు సమానమే. అలాగే భగవంతుడు జీవులు గుణైక్యం గలవారే. సూర్యుడు ఒకడే కానీ కిరణాల పరిమాణములు లెక్కలేనని. సూర్యుని కిరణాలు సూర్యునిలో కొంత భాగం మాత్రమే. సూర్యుడు అతని కిరణాలు కలిసి సూర్యుని సంపూర్ణ రూపం ఏర్పడుతుంది. సూర్యబింబంలోని సూర్యదేవుడు నివసిస్తాడు. అలాగే దివ్యలోకమైన గోలోక బృందావనంలో జ్యోతిష్ ఎక్కడి నుండి ప్రకాశిస్తుందో అక్కడ భగవంతుడు తన నిత్య లీలను కొనసాగిస్తూ ఉంటాడు. ఈ ఇష్టాన్ని బ్రహ్మ సంహిత 5.29లో సమర్థిస్తుంది. అంటే దీన్ని ఏమంటారంటే అచింత్య భేద తత్వం. మనకి గౌడీ వైష్ణవ సాంప్రదాయంలో మనకి చైతన్య మహాప్రభువుల వారు ఇది చెప్పారనమాట. ఇది చాలా ముఖ్యమైనది. అంటే జీవులేంటి భగవంతుని గుణంలో ఐక్యమై ఉంటారు. ఇంతకుముందు మనం ఈ విషయం కూడా చూసాము, ఇంతకుముందు మంత్రాల్లో కూడా. అంటే సర్వజీవులను సమానంగా చూస్తారు. అందుకే మనకి బ్రహ్మసంహితలో చెప్తున్నారు, చింతామణి ప్రకర సద్మ సుకల్ప వృక్ష లక్ష వృతేషు సురభిరభిపాలయంతం లక్ష్మీ సహస్ర శత సంభ్రమ సేవ్యమానం గోవిందమాది పురుషం తమహం భజామి. చదవండి ప్రభుజీ. సారీ, హరే కృష్ణ. నేనండి. మీరే ప్రభు, చదవండి. కోరికలు తీర్చే కల్పవృక్షాల చేత పరివృత్తమైన చింతామణులు ఇచ్చే నిర్మితమైన గృహాల్లో భక్తుల కోరికలను తీరుస్తూ లక్షలాది లక్ష్ముల చేత ప్రేమతో సేవింపబడుతున్న ఆది పురుషుడు పురాణ పురుషుడైన గోవులను కాసే గోవిందుణ్ణి పూజిస్తున్నాము. అన్ని చదవమంటారని. చదవండి ప్రభు. ఈ బ్రహ్మ సంహితలో బ్రహ్మజ్యోతి కూడా వర్ణించబడింది. సూర్యుని కిరణాలు సూర్యుని నుండి వెలువడుతున్నట్లు ఆధ్యాత్మిక లోకమైన గోలోక బృందావనం నుండి వెలువడే కిరణాల సముదాయమే బ్రహ్మజ్యోతి అని దీనిలో చెప్పబడింది. ఎవరైనా మెరిమిట్లు కొలిపే బ్రహ్మజ్యోతిని దాటితేనే కానీ భగవంతుని ధామాన్ని చేరుకోలేరు. కళ్ళకు నిర్మిట్లు కొలిపే బ్రహ్మజ్యోతి వలన అందులైపోయిన నిరాకారవాది యథార్థమైన భగవంతుని ధామాన్ని కానీ ఆయన దివ్య రూపాన్ని కానీ తెలుసుకోలేదు. అల్పజ్ఞానంతో కూడిన నిరాకారవాదులు దివ్యము ఆనందమైన భగవంతుని రూపాన్ని అర్థం చేసుకోలేరు. అందుచేతనే ఈ ఈశోపనిషత్తు ప్రార్థనలో శుద్ధ భక్తులు భగవంతుని ఆనందమయమైన శుద్ధ దివ్య విగ్రహాన్ని దర్శించగలిగేందుకు వీలుగా బ్రహ్మజ్యోతి కిరణాలను ఉపసరించమని వేడుకుంటుంది. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. కాబట్టి ఇక్కడ మనం భగవంతుడితో గుణంలో, ఆ గుణంలో కూడా ఏంటంటే భగవంతుడి యొక్క గుణాలతో కూడా మనం ఐక్యం కలవాలమే కానీ మళ్ళీ క్వాలిటీ ప్రకారంగా చూస్తే అనేది చాలా ఎక్కువగా ఉంటే జీవుల్లో చాలా తక్కువగా ఉంటాయి అన్నమాట. ఇంకా ఇక్కడ ఏం చెప్తున్నారు, సూర్య కిరణాలు కలిస్తే ఒక సూర్య రూపం అనేది ఏర్పడుతుంది. అంటే శక్తిమాన్ లాగా అనమాట. శక్తిమాన్ అతను ఎవరైతే ఉన్నారో అతనికి శక్తి అనేది ఉంటుంది.
ఇక్కడ ఇంకా మనం చూడొచ్చు మరి సూర్యుని కిరణాలు సూర్యునిలో కొంత భాగం మాత్రమే. సూర్యుడు అతని కిరణాలు కలిసి సూర్యుని యొక్క సంపూర్ణ రూపం ఏర్పడుతుంది. ఎవరు? వివస్వానుడు. మనం భగవద్గీత ప్రకారం చూస్తే వివస్వానుడు అనమాట. అలాగే బ్రహ్మజ్యోతి ఎక్కడి నుంచి ప్రకాశిస్తుందో అక్కడ భగవంతుడు ఉన్నాడు. మరి అతను ఉండే లోకం ఏంటి? గోలోక వృందావనము. అక్కడి నుంచి ఆ యొక్క బ్రహ్మ తేజస్సు అన్నింటికి కూడా వెలుగు అనేది ఇస్తూ ఉంటుంది అనమాట. మరి ఈ ఆ గోలోక బృందావనం అనేది ఎలా ఉంటుంది అనేది శ్రీ బ్రహ్మ సంహిత నుంచి ఇక్కడ చెప్తున్నారు. అన్ని కోరికలను తీర్చే కల్పవృక్షాల చేత పరివృతమై చింతామణులచే నిర్మితమై ఉంటుంది. అలాగే అవి ఎట్లా ఉంటాయి? భక్తుల యొక్క కోరికలను తీరుస్తూ లక్షలాది లక్ష్ముల చేత ప్రేమతో సేవపడుతూ ఉంటాడు ఆది పురుషుడు భగవంతుడు అక్కడ. కాబట్టి పురాణ పురుషుడైన గోవులను కాచే ఆ గోవిందుని నేను భజిస్తున్నాను అంటూ శ్రీ బ్రహ్మ అక్కడ చెప్తూ ఉంటారు. ఇంకా ఇక్కడ ఏం చెప్తున్నారు? మనం ఇంతకు ముందు మంత్రంలో కూడా చూసాము, బ్రహ్మ జ్యోతిని దాటితేనే గాని భగవంతుని యొక్క ధామాన్ని తెలుసుకోవడానికి వీలవ్వదు. కాబట్టి ఆ యొక్క బ్రహ్మ జ్యోతిని కూడా మనం దాటాలి. ఇంకా ఇక్కడ మిరుమిట్లు గొలిపే అంటే ఆ మిరుమిట్లు గొలిపే బ్రహ్మ జ్యోతి వల్ల అందరూ కూడా భగవంతుణ్ణి ఆ కళ్ళకు మిరుమిట్లు గొలిపే బ్రహ్మజ్యోతి వలన అందుడైపోయినట్లు. అంటే ఆ యొక్క కాంతి వల్ల ఏంటి? నిరాకారవాది యథార్థమైన భగవంతుని యొక్క ధామాన్ని అంటే ఆ మిరుమిట్లు గొలిపే ఆ బ్రహ్మజ్యోతి యొక్క కాంతి వల్ల చూడలేకపోతున్నాడు. అంటే ఒక రకంగా చెప్పాలంటే అందుడైపోతున్నాడు అనమాట. కాబట్టి నిరాకారవాది అందుడైపోవడం వల్ల భగవంతుని యొక్క నిజమైన ధామాన్ని తెలుసుకోలేకపోతున్నాడు. అతని యొక్క దివ్య రూపాన్ని కూడా తెలుసుకోలేకపోతున్నాడు. అందుకే మనం భగవంతుని ప్రార్థించాలి. ఆ యొక్క బ్రహ్మజ్యోతి కిరణాలని ఉపహరించుకుని నాకు మీ యొక్క ఆ దివ్యమైన విగ్రహ రూపం దర్శించడానికి వీలు కల్పించేలాగా ఈ బ్రహ్మజ్యోతి కిరణాలను ఉపసంహరించుకోమని ఈ ఈశోపనిషత్తు ద్వారా వేడుకోవచ్చు అనమాట. ఓకే, మాధవి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ. నిరాకారమైన బ్రహ్మజ్యోతి సాక్షాత్కారము ద్వారా భక్తుడు పరమపురుషుని గుర్తించగలడు. పరమపురుషుని సర్వవ్యాపకమైన పరమాత్మ స్వరూపాన్ని తెలుసుకోవడం ద్వారా భక్తుడు అంతకంటే మంగళకరమైన ఆ స్వామి రూపాన్ని ఆస్వాదిస్తాడు. చివరికి దేవాదేవుని ముఖాముఖి దర్శించడం వలన భక్తుడు ఆ దివ్య స్వరూపాన్ని పూర్తిగా అనుభవిస్తాడు. భగవంతుడే విశ్వమునకు ఆది మహర్షి, పోషకుడు, శ్రేయోభిలాషి, పరమ సత్యమైనప్పుడు నిరాకారమని భావించరాదు. కొంచెం స్క్రోల్ చేయరా. ఇది శ్రీ ఈశోపనిషత్తు యొక్క సిద్ధాంతము. ఇక్కడ పూషన్ అంటే పోషించేవాడు అనే శబ్దం ప్రత్యేకంగా గమనించదగింది. భగవంతుడు జీవులందరికీ పోషకుడైన తన భక్తులకు ప్రత్యేకంగా ఆయన పాలిస్తాడు. నిరాకారమైన బ్రహ్మజ్యోతిని దాటి భగవంతుని సాకారుడైన దివ్య రూపాన్ని దర్శిస్తూ భగవంతుడు పరతత్వాన్ని సంపూర్ణంగా అనుభవిస్తాడు. హరే కృష్ణ. ఒక నిమిషం. కాబట్టి ఇక్కడ మొదటిది ఏంటి? మనకి ఆ భగవంతుని యొక్క 3 ఈ సాక్షాత్కార రూపాల్లో మొదటిది ఏంటి? బ్రహ్మన్ అంటే చెప్పండి. బ్రహ్మ, పరమాత్మ, పరతత్వం. మొదటిది ఏంటి? బ్రహ్మజ్యోతి. ఈ బ్రహ్మజ్యోతి ఇక్కడ ఏం చెప్తున్నారు? పరమ పురుషునిగా, దీంట్లో పరమ పురుషునిగా గుర్తించగలుగుతాడు. అంటే ఆ పరతత్వం ఏదైతే ఉందో అది నేను ఒకటి కాదు అని తెలుసుకుంటాడు. రెండవది పరమాత్మ. ఈ స్వరూపాన్ని తెలుసుకోవడం వల్ల ఆ యొక్క మంగళమైన స్వరూపాన్ని మంగళమైన స్వరూపాన్ని ఎలా అంటే ఆ రూపాన్ని ఆస్వాదిస్తాడనమాట. కానీ భక్తుడు ఈ స్వరూపాన్ని అనుభవిస్తాడు. ఎలా? సేవ ద్వారా. కాబట్టి ఆ సేవ ద్వారా మాత్రమే మనం భగవంతుణ్ణి అనుభూతి చేసుకోగలము, ఆ యొక్క రూపాన్ని ఆస్వాదించగలము అని చెప్తున్నారు. చివరికి ఆ ముఖాముఖి దర్శించడం వల్ల భక్తుడు ఆ దివ్య స్వరూపాన్ని పూర్తిగా అనుభవిస్తాడు. మరి భగవంతుడే అందరికీ కూడా మొట్టమొదటి గురువు అనమాట, ఆది గురువు. అందుకే ఆయన ఏమంటారు? కృష్ణం వందే జగద్గురు. అలాగే జీవులందరికీ పోషకుడు అని కూడా చెప్తున్నారు. ప్రత్యేకంగా అందరినీ కూడా పాలిస్తూ ఉంటాడు. ఎవరిని? భక్తుల్ని ప్రత్యేకంగా ఆయన పాలిస్తూ ఉంటాడు. అందరినీ సమానంగా చూస్తాడు. అందరికీ కావాల్సినవన్నీ కూడా సమానంగా అందిస్తాడు. మనకి భగవద్గీతలో శ్లోకం చెప్పబడింది కదా, ఏంటది? ఏదైనా గుర్తుందా? 9వ అధ్యాయంలో వస్తుంది, 9.29. సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మైతే తేషు చాప్యం. సమోహం సర్వభూతేషు అంటే అందరినీ కూడా సమానంగా చూస్తున్నాను. నమే ద్వేషోస్తి న ప్రియః, ఆయనకి ఎవరి మీద కూడా ద్వేషం కూడా లేదు. ఏ భజంతి తు మాం భక్త్యా, కానీ ఎవరైతే ఆయన్ని భజిస్తున్నారో, భక్తితో సేవ చేస్తున్నారో,
మైతే తేషు చాప్యహం, వాళ్ళు నాకు చాలా ఇష్టము, చాలా ప్రియమైన వారు అని చెప్తారు కదా. కాబట్టి ఇక్కడ కూడా ఏం చెప్తున్నారు ఆయన, అలా ఎవరైతే ఆయన్ని నిత్యము సేవ చేస్తూ ఉండే భక్తులు ఉన్నారో వాళ్ళని ఆయన ప్రత్యేకంగా పాలిస్తూ ఉంటాడు. ప్రత్యేకంగా పాలించడం అంటే ఆయన ఏం చేస్తాడు, అందరి యొక్క హృదయాల్లో ఉండి ఆ బుద్ధి యోగాన్ని ప్రసాదిస్తూ ఉంటాడు. అదేం శ్లోకం, ఆ యొక్క భక్తులకి ఆయన దదామి బుద్ధి యోగంతో అని చెప్తారు కదా. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగంతం ఏన మాము పయాంతుతు. హరే కృష్ణ. హరిబోల్ మాతాజీ. కాబట్టి అక్కడ ఆ బుద్ధి యోగం కూడా ఆయన వాళ్ళకి ఆయనే ఇస్తారనమాట. ఒక్కసారి మనం ఆయనకి శరణాగతి పొందగలిగితే ఆ కావాల్సిన బుద్ధి యోగం కూడా ఆయనకే ఇస్తారు. అప్పుడు మళ్ళీ తర్వాత ఏమవుతుంది, భగవంతుని యొక్క సారీ ఇక్కడ ప్రత్యేకంగా అంటే భగవంతుడు జీవులందరికీ కూడా పోషకుడైనా కూడా తన భక్తులను ప్రత్యేకంగా ఆయన పాలిస్తాడు. సమూహం సర్వభూతేషు, అందరిలోనూ ఉన్నాడు, కానీ ప్రత్యేకంగా వీళ్ళకి బుద్ధియోగం అనేది ఇస్తూ వాళ్ళని నడిపిస్తూ ఉంటాడు అనమాట. ఓకే, కంటిన్యూ చేయండి మాతాజీ. భగవత్ సందర్భ అనే గ్రంథంలో శ్రీల జీవగోస్వామి ఇలా పేర్కొన్నారు. దేవాదేవుడు సర్వశక్తిమంతుడు, సంపూర్ణ దివ్య మహిమలు కలవాడు కావడం వలన ఆయనలో పరతత్వం సంపూర్ణంగా అనుభూతం అవుతుంది. పరతత్వము సంపూర్ణ శక్తి బ్రహ్మజ్యోతిలో అనుభూతం కాదు. అందుచేతనే బ్రహ్మజ్యోతి అనుభూతి పాక్షికానుభూతి మాత్రమే. ఓ మునులారా, భగవాన్ అనే శబ్దానికి మొదటి అక్షరము భా రెండు విధములుగా ముఖ్యమైనది. మొదటిది పూర్తిగా పోషించేవాడు అని, రెండవది రక్షకుడు అని సూచిస్తుంది. రెండవ అక్షరమైన గాకు మార్గదర్శకుడు, నాయకుడు, సృష్టికర్త అని అర్థం. వాన్ అనే అక్షరము భగవంతునిలో అందరూ జీవిస్తారని, ఆయన అందరిలోనే నివసిస్తాడని సూచిస్తుంది. మరో విధంగా చెప్పాలంటే భగవాన్ అనే శబ్దంలోని ఆధ్యాత్మిక ధ్వని భౌతిక స్పర్శ లేశమైన లేని అపరిమితమైన జ్ఞానాన్ని, శక్తిని, మహిమని, బలాన్ని, విభవాన్ని, ప్రభావాన్ని సూచిస్తుంది. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. నా వాయిస్ వస్తుంది క్లియర్గా? ఇక్కడ వర్షం ఉంది, కొంచెం నెట్వర్క్. ఓకే మాతాజీ, కొంచెం ఇక్కడ వెదర్ బాగాలేదు, నెట్వర్క్ కొంచెం లో ఉంది. ఓకే, ఇక్కడ శ్రీల జీవగోస్వామి ఎవరైనా తెలుసా, గుర్తుందా? మనం షడ్గోస్వాములలో ఒకరు శ్రీల జీవగోస్వామి అనమాట. ఆయన పేర్కొన్నారనమాట, దేవాది దేవుడు శక్తి సర్వశక్తిమంతుడు, సంపూర్ణ దివ్య మహిమను కూడా కలవాడు, అందుకే ఆయనలో పరతత్వం సంపూర్ణంగా అనుభూతం అవుతూ ఉంటుంది. కానీ ఆ యొక్క ఈ పరతత్వం యొక్క సంపూర్ణ శక్తి మరి బ్రహ్మజ్యోతిలో సంపూర్ణంగా అది అనుభూతం కాదు, అది పాక్షికం అనమాట. అందుకే ఆయన ఓ మునులారా అంటే జీవగోస్వామి చెప్తున్నారు. భగవాన్ అనే అర్థం అంటే భా అంటే పోషించేవాడు, అందుకే భర్త అని కూడా అంటారు కదా, భరించేవాడు, పోషించేవాడు అని. ఇంకా గా అంటే ఏంటి, గమనాన్ని సూచించేవాడు, అంటే మార్గనిర్దేశం చేస్తూ ఉంటాడు అనమాట. వాన్ అంటే మనందరం కూడా ఆయనలో జీవిస్తాము, ఆయన అందరిలో కూడా జీవిస్తాడు. అందుకే మనకు చెప్తారు కదా, అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే, అంతా కూడా ఆయన నుంచే వచ్చింది, మనందరం కూడా ఆయనలో ఉంటాము. ఆయనకి వెలుపల అంటే ఆయన మనలోనూ ఉంటారు, ఆయన మనకి వెలుపల కూడా ఉంటారు. కాబట్టి ఈ భగవాన్ అనే శబ్దంలో ఆధ్యాత్మిక ధ్వని భౌతిక స్పర్శ లేశమైనా లేని అపరిమితమైన జ్ఞానాన్ని, ఈ యొక్క అంటే భౌతిక జ్ఞానానికి ఆపోజిట్ అంటే ఆధ్యాత్మికమైన జ్ఞానం అనమాట. అపరిమితమైన ఆధ్యాత్మిక జ్ఞానాన్ని, శక్తిని, అలాగే మహిమని, బలాన్ని, విభవాన్ని, ప్రభావాన్ని అన్నిటినీ కూడా సూచిస్తుంది. కాబట్టి భగవాన్ అనే ఆ శబ్దము చాలా ఉత్తమమైనది అని చెప్తున్నారు. ఓకే, ఇంకో పేరు చదవండి మాతాజీ. చదవండి మాతాజీ. భగవంతుడు తన శుద్ధ భక్తులను పూర్తిగా కాపాడుతూ భక్తి మార్గంలో వారు ప్రగతి సాధించేటట్లు చేస్తాడు. ఆ భక్తులకు మార్గదర్శకుడుగా చివరికి వారి భక్తియుక్త సేవకు ఫలితముగా భగవానుడు తనకు తాను వారికి సమర్పించుకుంటాడు. భగవంతుని నిర్వ్యాజమైన కరుణ వలన భక్తులు భగవంతుని ప్రత్యక్షంగా చూడగలుగుతారు. ఈ విధముగా భక్తులు అత్యున్నత ఆధ్యాత్మిక లోకమైన గోలోక బృందావనాన్ని చేరుకోవడానికి భగవానుడు తోడ్పడతాడు. సృష్టికర్త కావడం వలన ఆయన
తన భక్తులకు అవశ్యములైన అన్ని యోగ్యతలను ప్రసాదిస్తాడు. తద్వారా చివరికి వారు అతనిని పొందగలుగుతారు. భగవంతుడు సర్వకారణ కారణుడు. ఆయనకు వేరేది కారణం కాకపోవడం వలన ఆయనే మూల కారణం. అందుచేత తన అంతరంగ శక్తిని ప్రకటిస్తూ ఆయన తనను తానే అనుభవిస్తూ ఆనందిస్తాడు. బాహ్య శక్తిని ఆయన స్వయంగా ప్రదర్శించడు. పురుష రూపంలో విశ్రుతి పొంది ఆ రూపం ద్వారా ఆయన భౌతిక సృష్టిని నిర్వహిస్తాడు. అలాంటి విస్తరణల ద్వారా ఆయన జగత్తుకు సృష్టి, స్థితి, లయ కారకుడవుతున్నాడు. హరికృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. కాబట్టి భగవంతుడు తన శుద్ధ భక్తులను పూర్తిగా కాపాడుతూ భక్తి మార్గంలో వారు ప్రగతి సాధించినట్టు చేస్తారు. మనం చూసాం కదా, అనన్యాశ్చింతయంతో మా ఏ జనా పరిపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యం. కాబట్టి ఎప్పుడైతే శుద్ధ భక్తులు ఉన్నాడో అతని యొక్క యోగక్షేమాలు అన్నీ కూడా ఆయన చూసుకుంటారు. లేనివి ఇస్తూ ఉంటారు, ఉన్న వాటిని కాపాడుతూ ఉంటారు. ఇంకా ఇక్కడ ఏం చెప్తున్నారు, మనం భగవంతుని దర్శించడం అంటే ఏంటంటే ఆయన్ని చూసే శక్తి మళ్ళీ భగవంతుడే మనకు కల్పించాలి, లేకపోతే మనం ఆయన్ని చూడలేము. కానీ మనం ఏమంటూ ఉంటాము, వెళ్ళామండి భగవంతుడిని దర్శించుకున్నామని చెప్తూ ఉంటాము. కానీ భగవంతుడు మనకి ఆ దర్శించే సామర్థ్యం అనేది ఇచ్చినప్పుడు మాత్రమే మనము ఈ యొక్క చక్షులతోనే ఆయన్ని ప్రత్యక్షంగా చూడగలుగుతాము. భగవద్గీతలో కూడా ఆ విశ్వరూప సందర్శన యోగంలో అర్జునుడికి అలాగే ఆయన దర్శనమిస్తారు. అలాగే ఇంకా ఇంకేం చెప్తున్నారు, తన అంతరంగిక శక్తిని ప్రకటిస్తూ ఆయన తనను తానే అనుభవిస్తూ ఉంటారు. తనను తానే అనుభవించేవాడిని, తనను తానే రమించేవాడిని ఏమంటారు, ఆత్మారాముడు అంటారు అనమాట. కాబట్టి తన యందే తాను ఎప్పుడు రమిస్తూ ఉంటాడు. రమించడం అంటే ఆంతరంగిక శక్తి, అంటే హ్లాదిని శక్తి ద్వారా ఆయన ఎప్పుడు కూడా, ఆంతరంగిక శక్తి అంటే హ్లాదిని శక్తి. కాబట్టి ఆ యొక్క హ్లాదిని శక్తి ద్వారా ఆయన తనని తానే అనుభవిస్తూ ఉంటాడు. ఓకే, శైలజా మాతాజీ. హరే కృష్ణ. కొంచెం కిందకి చేయండి ప్రభుజీ. కొంచెం జీవులు కూడా భగవంతుని విభిన్న విస్తరణలే. వారిలో కొందరు భగవంతునిగా ఉండాలని కోరుకుని పరమ పురుషుణ్ణి అనుకరిస్తారు. ప్రకృతిపై అధికారం చెలాయించే వారి ప్రవృత్తిని తృప్తిపరిచే ఉద్దేశంతో జగత్ సృష్టిలోకి వారు ప్రవేశించడానికి భగవంతుణ్ణి అంగీకరిస్తారు. ఆ స్వామి అంశభూతులైన జీవుల ఉనికి వలన ఈ దృశ్యమాన భౌతిక జగత్తులో క్రియలు ప్రతిక్రియలు కనిపిస్తూ ఉంటాయి. ఈ విధంగా జీవులకు ప్రకృతిపై అధికారం వహించే సంపూర్ణ సౌకర్యాలు కలిగించబడతాయి. అయితే పురుషుల్లో ఒకడైన పురుషోత్తముడు తన పరమాత్మ స్వరూపంతో చివరికి అన్నిటినీ నియమిస్తూ ఉంటాడు. ప్రభుజీ చదవాలా తర్వాత? ఒక నిమిషం. కాబట్టి ఇక్కడ ఇంకొకటి బాహ్య శక్తిని ఆయన స్వయంగా ప్రదర్శించడం అనమాట. పురుష రూపంలో విస్తృతి పొంది, మనకి ఇది అర్థమైందా మీకు? బాహ్య శక్తిని మనకి ఎలా అయితే స్వాంశులు అంటే భగవంతుని యొక్క వైకుంఠ లోకాలు, అలాగే గోలోక బృందావనము, ఇదంతా కూడా ఆయన చూసుకుంటూ ఉంటారు. అంటే ఆయన అక్కడ భక్తులతో అందరితో కూడా ఆయన ఉంటారు. కానీ కింద ఇప్పుడు ఈ యొక్క బ్రహ్మాండాలు అనేవి వేటితో వస్తూ ఉంటాయి? పురుషాంశలు తెలుసు కదా, కర్ణోదక్షాయ విష్ణువు, గర్భోదక్షాయ విష్ణువు, క్షీరోదక్షాయ విష్ణువు. కాబట్టి ఈ బాహ్య శక్తిని ఆయన స్వయంగా ప్రదర్శించరు. పురుష రూపం అంటే అదే అనమాట. అది మీరు అర్థం చేసుకోండి. తర్వాత ఇక్కడ ఇంకేం చెప్తున్నారు, ఇందాక మనం ఇప్పుడు పైన ఆ స్వాంశుల గురించి తర్వాత చూస్తే ఇక్కడ విభిన్న జీవులు అంటే ఆ స్వాంశలు, తర్వాత పురుష అవతారాలు, గుణ అవతారాలు ఇవన్నీ ఉన్నాయి. కానీ జీవుడు ఏంటి? భగవంతుని యొక్క విభిన్న అంశం అనమాట. ఇక్కడ భగవంతునిగా ఉండాలనుకోరు. ఓకే, ఇక్కడ భగవంతుడిని అంగీకరిస్తారు కాదు, భగవంతుడు అంగీకరిస్తాడు. ఇది కొంచెం మిస్టేక్ పడినట్టుంది. ప్రకృతిపై అధికారం చెలాయించే వారి ప్రవృత్తిని తృప్తిపరిచే ఉద్దేశంతో జగత్ సృష్టిలోకి వారు ప్రవేశించడానికి భగవంతుడు అంగీకరిస్తాడు. ఓకే, మనం ఎవరైతే జీవులు ఉన్నారో వాళ్ళు ఆ జగత్ సృష్టిలోకి ప్రవేశించడానికి వాళ్ళని భగవంతుడు అంగీకరిస్తాడు అనమాట. కాబట్టి ఆ అంశభూతులైన జీవుల ఉనికి వలన ఆ దృశ్యమాన భౌతిక జగత్తులో క్రియలు ప్రతిక్రియలు అనేవి కనిపిస్తూ ఉంటాయి. అదే అపరయమితస్త్వన్యాం ప్రకృతిం విద్ధిమే పరం జీవభూత మహాబాహో యయేదం ధార్యతే జగత్తు. ఈ విధంగా జీవులకు ప్రకృతిపై అధికారం వహించే సంపూర్ణ సౌకర్యాలు కల్పించబడతాయి. అయితే పురుషులలో ఒకడైన పురుషోత్తముడు తన పరమాత్మ స్వరూపంలో చివరికి మళ్ళీ అన్నింటినీ నియమిస్తూ ఉంటాడు. ఎలా? క్షీరోదక్షాయ విష్ణువు రూపంలో. ఓకే, జీవునికి
కృష్ణ ప్రభుజీ చదువుతాను. కంటిన్యూ చేయండి. ఈ విధముగా జీవునికి ఆత్మకు సర్వనియామకుడైన భగవానునకు పరమాత్మకు మధ్య హస్తిమసకాంతరము ఉన్నది. పరమాత్మ నియమించేవాడు, ఆత్మ నియమించబడేది. అందుచేత వారిద్దరూ ఒకే ప్రమాణంలో ఉండలేరు. పరమాత్మ ఆత్మతో సంపూర్ణంగా సహకరిస్తాడు కాబట్టి ఆయన జీవునికి నిత్య సహచరుడుగా వర్ణింపబడతాడు. అందుకే ఇక్కడ మనకి ఇందాక చెప్పినట్లుగా అంటే ఆయనకి మనం చూస్తే 64 కళ్ళు అనేవి ఉంటాయి. అలాగే ఆయనతో పోలిస్తే మనము ఆ యొక్క గుణాలు కూడా ఏంటంటే 50%, 60% అనేవి కలిగి ఉంటాము. ఇంకా శివుడు ఒక లెవెల్లో, బ్రహ్మ ఒక లెవెల్లో అనేది ఉంటారు. అవి మనం చూడొచ్చు తర్వాత శ్రీమద్ భాగవతంలో వస్తుందన్నమాట. అలాగే ఇక్కడ ఆత్మకి పరమాత్మకి మధ్య హస్తిమాంస కాంతరం ఉంది. ఇది ఎవరికి అర్థమైందా? దోమకి ఏనుగుకి ఉంటా మస్తకం అంటే దోమ. హస్తి అంటే ఏంటంటే ఏనుగు అనమాట. అశకం ఓకే, అశక అంటే ఏంటంటే ఎలుక అని చెప్తారు. ఏనుగుకి ఎలుకకి ఉన్న అంత అంతరం అనేది ఉంది అని చెప్తున్నారు. కాబట్టి అది ఇక్కడ చూడవచ్చు. ఓకే మేడం, కంటిన్యూ చేయండి. భగవంతుని సర్వవ్యాపక లక్షణం ఏదైతే అన్ని పరిస్థితుల జాగృత, స్వప్న, సుషుప్త అవస్థలో అందును స్థితమై బద్ధజీవులు మరియు ముక్తజీవుల వలె జీవశక్తిని ప్రభవింపజేయుచున్నదో అదియే బ్రహ్మముగా తెలియజేయబడుచున్నది. భగవంతుడు పరమాత్మకు బ్రహ్మమునకు కూడా మూలం కావడం వల్ల ఆయనే జీవులందరికీ మూల కారణం. ఈ విషయం తెలుసుకున్న వారు వెంటనే భగవంతుని ప్రేమయుక్త సేవలో నిమగ్నుడవుతాడు. శుద్ధుడై సంపూర్ణ జ్ఞానం కలిగిన భగవద్భక్తుడు భగవంతుని పట్ల హృదయపూర్వకంగా ఆసక్తుడై ఉంటాడు. హరే కృష్ణ. ఇక్కడ కూడా మూడు ఇవి ఇచ్చారనమాట. జాగ్రత్త, స్వప్న, సుషుప్త అవస్థలు అనమాట. ఇవన్నీ కూడా జాగ్రత్త అవస్థ అంటే ఏంటంటే మనం మెలుగును ఉండడం. స్వప్న అవస్థ అంటే ఏంటంటే మనం కొంచెం మెలుగును ఉంటాము, కొంచెం నిద్రిస్తూ ఉంటాము. సుషుప్త అంటే ఏంటంటే గాఢమైన నిద్ర అనమాట. మనం 13వ అధ్యాయం చర్చించుకున్నప్పుడు వీటి గురించి కూడా నేను కొంచెం ఎగ్జాంపుల్స్ అనేవి ఇచ్చాను. అంటే అతను ఫోన్ మాట్లాడుతూ ఉంటాడు. ఏది జాగ్రత్త అవస్థలో ఉన్నప్పుడు ఫోన్ మాట్లాడుతూ ఉంటాడు, ఎదురుగా ఎవరితో మాట్లాడుతూ ఉంటాడు, ధనం గురించి ఆలోచిస్తూ ఉంటాడు, మహిళ గురించి ఆలోచిస్తూ ఉంటాడు, ఇదంతా చేస్తూ ఉంటాడు. నెక్స్ట్ స్వప్నావస్థలో ఉన్నాడు ఏంటంటే అతను నిద్రిస్తూ ఉంటాడు, కానీ కొంత అతని మైండ్ అయితే పనిచేస్తూ ఉంటుంది. అంటే ఆ జీవాత్మ అనేది పనిచేస్తూ ఉంటుంది, ఆలోచిస్తూ ఉంటుంది, కానీ కొంత నిద్రలో ఉంటాడు, కొంత ధనం గురించి, మహిళ గురించి ఆలోచిస్తూ ఉంటాడు. తర్వాత మూడోది ఏంటి, సుషుప్త. ఇదేంటంటే పూర్తిగా గాఢ నిద్ర అనమాట. అతను నిద్రపోతాడు, అంటే జీవుడు నిద్రపోతాడు, శరీరం నిద్రపోతుంది, ఏమీ ఇంకా చలనం అనేది ఉండదు. ఆ టైంలో కూడా పరమాత్మ అనేది పనిచేస్తాం. అంటే పరమాత్మ అనేది మొత్తం కూడా సాక్షిభూతులుగా చూస్తూనే ఉంటుంది అనమాట. అలాగే బద్ధజీవులు మనం ఎప్పుడు కూడా నిద్రలోనే ఉన్నట్టు. అంటే ఒక రకంగా చెప్పాలంటే మనం నిద్రలో ఉంటూ మళ్ళీ ఈ యొక్క 3 అవస్థలు అనేవి ఉంటూ ఉంటాయి. అంటే మనం బద్ధ జీవితంలో ఉన్నామంటేనే ఒక రకంగా నిద్రలో ఉన్నట్లు అనమాట. కాబట్టి మనం భగవంతు యొక్క సాంగత్యంలో ఉంటే మెలకువతో ఉన్నట్లు, లేకపోతే బద్ధజీవులుగా ఉన్నప్పుడు నిద్రిస్తూ ఉన్నట్లే. ఆ నిద్రిస్తూ కూడా మళ్ళీ ఆ నిద్రలో కూడా ఈ 3 అవస్థలు అనమాట. ఓకే మరి కంటిన్యూ చేయండి. అలాంటి భక్తుడు తన వంటి ఇతర భక్తులతో కలిసినప్పుడు భగవంతుని దివ్యలీల సంకీర్తనం తప్ప వారికి ఏ ఇతర వ్యాసంగము ఏమీ ఉండదు. దీనికి మనం భగవద్గీతలో ఏం శ్లోకం చూస్తాము? అలాంటి భక్తుడు తన వంటి ఇతర భక్తులతో కలిసినప్పుడు భగవంతుని దివ్యలీల సంకీర్తనం తప్ప వారికే ఇతర వ్యాసంగం మీద ఏమీ ఉండదు. సతతం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగం తం ఏన మాము పయాంతి. ఆయన బుద్ధియోగం ఇస్తానంటున్నారు భగవాన్, అంటే శుద్ధ భక్తులకి ఆయన బుద్ధియోగం ఇస్తానంటున్నారు. కానీ మరి ఆ శుద్ధ భక్తులు ఎవరు అనేది ఈ శ్లోకం మాతాజీ కొంచెం దగ్గర ఉన్నారు. దానికి ముందు శ్లోకం చెప్పండి, చతుర్శ్లోకి భగవద్గీతలో. బోధయంత పరస్పరం కథయంత మాం నిత్యం తుష్యంతి చ రమంతి. ఓకే, అదే కదా? ఓకేనా మాతాజీ? ఎవరు చెప్పారు? హరే కృష్ణ ప్రభు. ఓకే మాతాజీ, అదే కదా మాతాజీ. అంటే ఒకరికొకరు వాళ్ళు భగవంతుడి గురించి, భగవంతుడి యొక్క దివ్య లీలలు తప్ప వాళ్ళకి వేరే ఏమి చర్చించుకోరనమాట. వాళ్ళకి వేరే ఏమైనా చర్చించుకుంటూ ఉంటే ఏంటంటే వాళ్ళకి చాలా ఇబ్బంది అనేది కలుగుతూ ఉంటుంది. అంటే శుద్ధమైన భక్తులు ఎవరైతే ఉన్నారో
సపోజ్ మధ్యమంగా ఉన్నారనుకోండి, వాళ్ళు ఏం చేస్తారు, కాసేపు భగవంతుడి గురించి చెప్పుకోవచ్చు, తర్వాత మళ్ళీ నార్మల్గా మెల్లమెల్లగా భౌతికమైన విశేషాల మీదకి వచ్చేయచ్చు. కానీ మరీ బద్ధజీవులు అయితే ఉన్నారనుకోండి, వాళ్ళు ఏం చేస్తారు, ఏ రాజకీయాల గురించో లేకపోతే వాళ్ళ ఇళ్ళలో విషయాల గురించో సీరియల్స్ గురించో ఏదో వీటి గురించి మాట్లాడుకుంటూ ఉంటారనమాట. కానీ శుద్ధ భక్తుడు అనేవాడు ఇతర వ్యాసంగం అతనికి ఏమీ ఉండదని చెప్తున్నారు. ఎస్ మాతాజీ, కంటిన్యూ చేయండి. శుద్ధ భక్తుల లాగా పరిపూర్ణులు కాని వారు, భగవంతునిలోని బ్రహ్మన్ లేక పరమాత్మ అంశను మాత్రమే గుర్తించిన వారు శుద్ధ భక్తుల కార్యకలాపములను అభినందించలేరు. భగవంతుడు శుద్ధ భక్తుల హృదయాల్లో అవసరమైన జ్ఞానాన్ని కలిగిస్తూ వారికి నిరంతరము తోడ్పడుతూ ఉంటాడు. ఈ విధముగా ఆ భగవాను ప్రత్యేక అనుగ్రహం వలన అజ్ఞానాంధకారం అంతా పటాపంచలవుతుంది. ఇదేం శ్లోకం? భగవంతుడు శుద్ధ భక్తుల హృదయాల్లో అవసరమైన జ్ఞానం కలిగిస్తూ వారికి నిరంతరం తోడ్పడుతూ ఉంటాడు. ఈ విధంగా ఆ భగవానుని ప్రత్యేక అనుగ్రహం వలన అజ్ఞానాంధకారం అంతా కూడా పటాపంచలవుతుంది. గుర్తొచ్చిందా? అజ్ఞానాంధకారం తొలగిస్తానని చెప్తారు భగవంతుడు. చతుశ్లోకి భగవద్గీతలో లాస్ట్ కదా ప్రభు. ఎస్ మాతాజీ. తేషామేవానుకంపాతం అహం అజ్ఞానజం తమః నాశయామ్యాత్మ భావస్తు జ్ఞానదీపేన భాష్య. హరి బోల్ మాత. కాబట్టి అక్కడ భగవంతుడు చెప్తారనమాట, ఎవరైతే శుద్ధ భక్తులు ఉన్నారో మరి వాళ్ళకి జ్ఞానం కలిగించాలి కదా, వాళ్ళకి నిరంతరం తోడ్పడతానని చెప్పారు కదా ఆయన. అంతకుముందు కూడా మనం పైన పారాగ్రాఫ్లో చూసాము. ఆ భక్తులను వాళ్ళని నేను పాలిస్తూ ఉంటాను, సమూహం సర్వభూతేషు, అందరికీ ఒకే రకమైనది ఇస్తాను. కానీ మళ్ళీ నమే ద్వేషవస్తున్నప్పుడు ఏ భజంతితో మా భక్త్యా మైతే తేజ్ చాప్యం, వాళ్ళ నాకు ప్రియమైన వారు, మరి ప్రియమైన వారి కోసం ఏదో చేయాలి కదా. అందుకని ఏం చేస్తారు, వాళ్ళ హృదయాల్లో ఆ జ్ఞానాన్ని కలిగిస్తూ నిరంతరం కూడా ఉంటూ వాళ్ళని అజ్ఞాన అంధకారం అంతా కూడా, వాళ్ళలో ఉన్న ఆ అంధకారం అంతా కూడా పటపంచులు చేసేసి వాళ్ళకి వెలుగునిస్తూ ఉంటారు అనమాట. ఎస్ మాత, కంటిన్యూ చేయండి. తత్వవేత్తలు యోగులు తమ బలం మీదే ఆధారపడతారు కాబట్టి ఈ స్థితిని వారు ఊహించలేరు. కఠోపనిషత్తు 1.2.23లో చెప్పబడినట్లు భగవంతునిచే అనుగ్రహించబడిన వారు తప్ప ఇతరులు ఆయన్ను తెలుసుకోలేరు. అలాంటి అనుగ్రహం భగవంతుని చేత తన శుద్ధ భక్తులకు మాత్రమే ప్రసాదించబడుతుంది. శ్రీ ఈశోపనిషత్తు ఈ విధంగా బ్రహ్మజ్యోతికి అతీతమైన భగవద్ అనుగ్రహాన్ని వర్ణిస్తుంది. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. కాబట్టి మనం ఇక్కడ చూస్తే మరి ఈ శ్రీ ఈశోపనిషత్తు ఏం చేస్తుంది, ఈ బ్రహ్మజ్యోతికి అతీతమైన భగవత్ అనుగ్రహాన్ని వర్ణిస్తుంది. అంటే మనం బ్రహ్మజ్యోతిలోనే ఆగిపోకూడదు, పైన పరమాత్మానుభూతి, దానిపైన భగవాన్ అనే అనుభూతి, అంటే వైకుంఠ లోకాలు, భగవంతుని యొక్క లోకము, వీటికి మనము బ్రహ్మజ్యోతి దాటి పైకి వెళ్ళాలి అనే విధంగా, అంటే ముందుకు వెళ్ళాలి అనే విధంగా మనకి వర్ణిస్తుంది అనమాట. ఓకే, 17వ మంత్రం కూడా చూద్దాము. చదువుతారు ఎవరైనా? ఈ మంత్రం వచ్చిన వాళ్ళు చూసారా ఇంతకుముందు ఈ మంత్రం ఎవరైనా? వాయురనిలమమృతమథేదం భస్మాంతం శరీరం ఓం క్రతోస్మరకృతం స్మర క్రతోస్మరకృతం స్మర. వాయురనిలమమృతం అథేదం భస్మాంతం శరీరం ఓం క్రతోస్మరకృతం స్మర క్రతోస్మరకృతం స్మర. ఓకే, పద్మజ మాతాజీ శ్లోకం మంత్రం చదవండి, మీనింగ్స్ అనువాదం చదవండి మాతాజీ. హరే కృష్ణ ప్రభు. వాయురనిలమమృతం అథేతం భస్మాంతం శరీరం ఓం క్రతో స్మరకృతం స్మర క్రతో స్మర కృతం స్మర. వాయు ప్రాణవాయువు, అనిలం మొత్తము వాయుమండలాన్ని, అమృతం నాశనం లేని దానిని పొందుగాక. అత తరువాత, ఇదం శరీరం ఈ శరీరం, భస్మాంతం భస్మమైన తరువాత, ఓం క్రతో అన్ని యజ్ఞాలను అనుభవించు ఓ ప్రభు, స్మర దయచేసి స్మరించు, కృతం నేను చేసిన దానిని అంతటినీ, స్మర దయచేసి స్మరించు, క్రతో ఉత్తమ లాభం పొందేవాడా స్మర దయచేసి స్మరించు, కృతం నేను చేసిన దానిని అంతటినీ, స్మర స్మరించు. భావం: తాత్కాలికమైన ఈ శరీరం భస్మమై బూడిదగుగాక, ప్రాణవాయువు మొత్తము వాయువులో కలిసిపోవుగాక. ఇప్పుడు ఓ భగవంతుడా, నేను చేసిన యజ్ఞాలన్నింటినీ స్మరించు,
నీవే చరమ భోక్తవు కాబట్టి దయచేసి నేను నీ కోసం చేసిన దానిని అంతటినీ స్మరించు. కాబట్టి ఈ కృష్ణ తాత్కాలిక ఒక నిమిషం అయితే ఈ పారాగ్రాఫ్ చదువు కానీ తాత్కాలికమైన శరీరం ఏంటంటే భస్మమై బూడిదగుగాక. అంటే ఎప్పుడైతే మన శరీరం అనేది ఆ దహన సంస్కారాలు జరుగుతాయో అప్పుడు భస్మం అయిపోయి బూడిదల అయిపోతుంది. అప్పుడు ఈ పంచమహాభూతాలు ఏమున్నాయో వాటిలో కలిసిపోతుంది అనమాట. ప్రాణవాయువు మొత్తం కూడా వాయువులో కలిసిపోగాక అంటూ ఇక్కడ ఇంకేం చెప్తున్నారు, ఓ భగవంతుడా నేను చేసిన యజ్ఞాలన్నింటినీ స్మరించు. యజ్ఞాలంటే ఏంటి? జప యజ్ఞం అవ్వచ్చు, మనం చేసుకున్న సేవ ఏదైతే ఉన్నాయో ఆ సేవలు అవ్వచ్చు, ఇవన్నీ కూడా ఎందుకు నీవే చర్మభోక్తవు అంటే నీవే అల్టిమేట్. కాబట్టి దయచేసి నేను నీ కోసం చేసిన దాని అంతటిని స్మరించు. ఒక్కసారి నువ్వు నేను చేసినవన్నిటిని కూడా స్మరించు అంటే అని వేడుకుంటున్నారు అనమాట. ఒక రకంగా వేడుకుంటున్నారు. అదేంటనేది ఒకసారి ప్రభుపాద వారి యొక్క భాష్యం చూద్దాము. ఓకే మాతాజీ, ఈ పారాగ్రాఫ్ చదవండి. సరే. భాష్యం. తాత్కాలికమైన ఈ భౌతిక శరీరం నిజంగా అరువు వేషమే. భౌతిక శరీరం నాశనమైన తరువాత జీవుడు నాశనం పొందడని, తన వ్యక్తిత్వాన్ని కోల్పోడని భగవద్గీత 2.20లో స్పష్టంగా చెప్పబడింది. జీవుని వ్యక్తిత్వం నిరాకారం లేని రూపరహితం కానే కాదు, దీనికి విరుద్ధంగా నిజానికి భౌతిక వేషం రూపరహితమైంది. అనశ్వరమైన ఆత్మరూపాన్ని అనుసరించి అది ఏదో ఒక రూపాన్ని పొందుతూ ఉంటుంది. అల్పజ్ఞానం గలవారు తప్పుగా భావిస్తున్నట్లు జీవుడు రూపరహితుడు కాడు. భౌతిక శరీరం నాశనమైన తరువాత కూడా జీవుడు ఉంటాడని ఈ మంత్రం నిరూపిస్తుంది. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు. కాబట్టి ఇది తాత్కాలికమైన ఈ భౌతిక శరీరం నిజంగా అరువు వేషమే. అరువు అంటే ఏంటి? మనం అప్పు తెచ్చుకున్నది అంటే, మరి అప్పు తెచ్చుకున్నామంటే మరి తిరిగి ఇచ్చేయాలి కదా. కాబట్టి ఈ భౌతిక శరీరం నాశనం అయిన తర్వాత జీవుడు నాశనం పొందడని, తన వ్యక్తిత్వాన్ని కోల్పోడని భగవద్గీత చెప్తుంది. అంటే ఇప్పుడు మనం డ్రామాలు కానీ నాటకాలు కానీ జరుగుతూ ఉంటాయి. అక్కడ ఏం చేస్తారు, కొన్ని వేషాలు వేయడానికి వాటికి సంబంధించిన డ్రెస్సులు అవన్నీ కూడా అప్పు తెచ్చుకుంటారు, లేకపోతే వాళ్ళకి కొంత రెంట్కి వీటికి తెచ్చుకుంటూ ఉంటారు. మళ్ళీ ఏం చేస్తారు, వాటిని తిరిగి ఇచ్చేయాల్సిందే అనమాట. అవన్నీ కూడా తిరిగి ఇచ్చేయాలి. అలాగే మన యొక్క భౌతిక శరీరం కూడా అరువు. ఈ పంచమహాభూతాల నుంచి వీటి నుంచి మనం తెచ్చుకున్నాం, మళ్ళీ వాటిని తిరిగి ఇచ్చేయాలన్నమాట. అరువు తెచ్చుకున్నప్పుడు మరి తిరిగి ఇచ్చేయాలి. దీన్ని బట్టి ఏమవుతుంది, మనకి ఈ 2వ అధ్యాయంలో 20వ శ్లోకం చెప్పినట్టు నజాయితే చదువుతారు. నాయం భూత్వ భవితా వానభూయః అజోమిత్య శాశ్వతోయం పురాణః న హన్యతే హన్యమానే శరీరే. కాబట్టి నజాయితే మ్రియతే వా కదాచిన్ అయం భూత్వ భవితా వానభూయః అజో శాశ్వతం పురాణం అంటే ఇదేంటి, చాలా శాశ్వతమైనది, చాలా పురాణమైనది అనమాట. అంటే ఇది సనాతనమైనది. అంటే ఒక రంగం చెప్పాలంటే మనం దీన్ని బట్టి చూస్తే పునర్జన్మ అనేది ఉంటుంది అని మనకి చాలా క్లియర్గా చెప్తూనే ఉన్నారు. కానీ కొంతమంది ఏం చేస్తారు, దీన్ని పట్టించుకోకుండా వాళ్ళు ఇష్టం వచ్చినట్లుగా రూపరహితంగా భావిస్తూ ఉంటారు. అలాగే ఆత్మ అనేది ఏమీ లేదు, ఈ భౌతిక శరీరం ఎప్పుడైతే నశించిందో ఇంకంతే, అక్కడితో క్లోజ్, ఇంకా వాళ్ళది ఏమీ లేదు అని. కానీ ఇక్కడ ఈ యొక్క ఈశ్వర పరిషత్తులోని ఈ మంత్రం ఏం చెప్తుంది, జీవుడు ఎప్పుడైతే ఈ భౌతిక శరీరం నశిస్తుందో తర్వాత కూడా ఉంటాడు అనేది నిరూపిస్తుంది అన్నమాట. ఓకే, స్వాతి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భౌతిక జగత్తులో అక్కడి నుంచి చేయాలా ప్రభుజీ? మాతాజీ. భౌతిక జగత్తులో భౌతిక ప్రకృతి జీవులకు వారి ఇంద్రియ తృప్తి ప్రవృత్తులను అనుసరించి అనేక విధాలైన శరీరాలను సృష్టిస్తూ అద్భుతమైన తన పనితనాన్ని ప్రదర్శిస్తుంది. మలాన్ని రుచి చూడాలని కోరుకునే జీవునికి ఆ అశుద్ధమును తినడానికి తగిన పంది రూపం ఇవ్వబడుతుంది. అలాగే మాంసం తినగోరేవాడు పులి రూపాన్ని పొంది ఇతర జంతువుల రక్తం త్రాగటానికి, వాటి మాంసం తినటానికి కావాల్సిన దంతాలను కూరలను ఇవ్వబడతాయి. మానవుని దంతముల స్వరూపం భిన్నంగా ఉండడం వల్ల అతడు అశుద్ధాన్ని కానీ మాంసాన్ని కానీ తినడానికి ఉద్దేశింపబడిన వాడు కాదు. అలాగే మానవుడు ఎంత అనాగరక స్థితిలో కూడా మలాన్ని తినాలని అనుకోడు. మానవుని దంతాలు ఫలాలను కూరలను కొరికి నమలడానికి వీలుగా నిర్మించబడ్డాయి. వాటితో పాటు అనాగరిక మానవునికి మాంసాన్ని తినడానికి వీలుగా తగిన 2 కూరలు కూడా ఇవ్వబడ్డాయి. ఒక నిమిషం మాతాజీ. అంటే ఎవరైతే అశుద్ధం తినాలనుకున్న వాళ్ళకి ఇట్లా పంది రూపం అనేది ఇస్తూ ఉంటారు. అలాగే ఒక్కొక్క జంతువుకి ఒక్కొక్క
ఇంద్రియం అనేది బాగా పనిచేస్తూ ఉంటుంది. వాసన చూడాలి, కుక్క, పంది ఇవేంటంటే చాలా ఎక్కువగా వాసన చూస్తూ ఉంటాయి. కానీ మనిషి కళ్ళ ద్వారా అంటే తెలుసుకుంటూ ఉంటాడు. కొన్ని జీవులు ముక్కు ద్వారా, కొన్ని జీవులు చెవుల ద్వారా, అంటే వాటి యొక్క ఇంద్రియం దాన్ని బట్టి కొన్ని జీవులు అంటే స్పర్శ ద్వారా కూడా తెలుసుకుంటూ ఉంటాయి అంట. కొన్ని జీవులేమో నాలుక ద్వారా. ఇట్లా వాటి యొక్క ఇంద్రియం అనేది చాలా గొప్పగా పనిచేస్తూ ఉంటాయి. అలాగే మనకి 15వ అధ్యాయంలో చూస్తే ఒక శ్లోకంలో చెప్తారు, మనము ఏదైతే ఇప్పుడు అనుభవిస్తూ ఇటువంటి భావాల్లో ఉన్నామో వచ్చే దేహం అటువంటిదే తీసుకుంటాము అని. నా శ్లోకాలు వచ్చా? శరీరం యదవాప్నోతి అని, అలాగే శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయాన్ ఉపసేవతే. అంటే శ్రోత్రం చక్షు స్పర్శనం చ అంటే మనం ఆ కళ్ళు అంటే నెక్స్ట్ ఏ దేహాన్ని తీసుకోవాలో దానికి సంబంధించిన ఈ యొక్క ఇంద్రియాలు అనేవి మనకి తీసుకుంటూ ఉంటాం అనమాట. అంటే ఒక్కొక్క దేహాన్ని బట్టి కళ్ళు బాగా పనిచేయవచ్చు, చక్షు స్పర్శ, రసనం అంటే టేస్ట్ నాలుక, గ్రహణ అంటే వినేవి, ఇవన్నీ కూడా చూసుకోవచ్చు. కానీ ఎవరైతే ముందే తెలుసుకోగలుగుతున్నాడో దానికి ఏమని చెప్తారు? ఉత్క్రామంతం స్థితం వాపి అని చెప్తారనమాట. అంటే జీవుడు తన ఈ యొక్క దేహాన్ని ఏ విధంగా విడిచిపెట్టి ఈ యొక్క అంటే తర్వాత ఎటువంటి దేహాన్ని తీసుకోబోతున్నాడో మూర్ఖులు చూడలేరు. కానీ ఎవరు తెలుసుకోగలుగుతారు? జ్ఞాన శిక్షణ ద్వారా ఎవరికైతే ఆ దివ్యమైన చక్షులు ఉన్నాయో, అందుకే అక్కడ ఏం చెప్తారంటే పశ్యంతి జ్ఞాన చక్షుష, అంటే ఆ జ్ఞానమైన చక్షులు కలిగిన వాళ్ళు దీన్ని చూడగలుగుతున్నాడు. కానీ మూర్ఖులు ఎవరైతే ఉన్నారో వాళ్ళు చూడలేకపోతున్నారు. దేన్ని అంటే ఈ యొక్క జీవితంలోనే ఈ దేహంలో ఉన్నప్పుడే నెక్స్ట్ మనకున్న భావాలను బట్టి మనసుతో కూడి ఒక చెవి కానీ, కన్ను కానీ, నాలుగు కానీ, ముక్కు కానీ, స్పర్శలు కానీ పొందుతాడు ఆ దేహాన్ని బట్టి. ఆ రకంగా అతడు తన యొక్క ప్రత్యేకమైన ఇంద్రియ అర్థాలని అనుభవిస్తూ ఉంటాడు అని మనకి ఆ 15వ అధ్యాయంలో చెప్తారు. ఓకే మాతాజీ, కంటిన్యూ చేయండి. సర్వ జంతువుల శరీరాలు మానవుల శరీరాలు జీవునికి విజాతీయాలు. జీవుని ఇంద్రియ తృప్తి వాంఛను అనుసరించి అవి మారుతూ ఉంటాయి. జనన మరణ చక్రంలో జీవుడు ఒక దేహం తరువాత మరొక దేహాన్ని పొందుతూ ఉంటాడు. ప్రపంచమంతా జలమయమైనప్పుడు జీవుడు జలచర రూపాన్ని ధరించాడు. తరువాత అతడు వృక్ష జీవితం నుండి క్రిమి జీవితానికి, క్రిమి జీవితం నుండి పక్షి జీవితానికి, పక్షి జీవితం నుండి జంతు జీవితానికి, జంతు జీవితం నుండి మానవ రూపానికి మారాడు. ఎంతో చక్కగా అభివృద్ధి చెందిన రూపం మానవ రూపమే. అప్పుడు దీనిని ఆధ్యాత్మిక జ్ఞానాన్ని గురించిన సంపూర్ణ అవగాహన ఉంటుంది. మానవుని ఆధ్యాత్మిక భావన అత్యున్నతమైంది. అది ఈ మంత్రంలో వర్ణించబడింది. బూడిద రూపాన్ని పొందే భౌతిక శరీరాన్ని విడిచి తన ప్రాణవాయువు మొత్తం వాయుమండలంలో కలిసిపోయేందుకు అంగీకరించాలి. జీవుని వ్యాపారాలు దేహంలో మొత్తం మీద ప్రాణవాయువు అనబడే వివిధ వాయువుల చలనం వల్ల నిర్వహించబడుతూ ఉంటాయి. యోగులు సాధారణంగా శరీరాలలోని వాయువులను నిగ్రహించడమును అభ్యసిస్తూ ఉంటారు. ఆత్మ అత్యున్నత చక్రమైన బ్రహ్మరంధ్రానికి చేరే వరకు ఒక వాయు చక్రం నుండి మరో వాయు చక్రానికి పోవలసి ఉంటుంది. సంపూర్ణ యోగి అలాంటి స్థితి నుండి తనకిష్టం వచ్చిన లోకానికి తనను మార్చుకోగలడు. దీని విధానం ఏమిటంటే ఒక భౌతిక దేహాన్ని విడిచి మరొక భౌతిక దేహంలో ప్రవేశించడం. కానీ ఈ మంత్రంలో సూచించబడినట్లు జీవుడు భౌతిక శరీరాన్ని విడవగలిగినప్పుడే అలాంటి మార్పుల పరిపూర్ణతత్వానికి అవకాశం ఉంటుంది. అప్పుడు అతడు ఆధ్యాత్మిక వాతావరణంలో ప్రవేశించవచ్చును. అక్కడ అతడు మరణం గాని మార్పు గాని ఉండని ఒక ఆధ్యాత్మిక శరీరాన్ని ఏర్పరచుకోవచ్చును. ధన్యవాదాలు. హరే కృష్ణ. కాబట్టి ఇక్కడ ఈ సర్వ జంతువుల శరీరాలు, మానవ శరీరాలు జీవునికి విజాతీయాలు. జీవుని ఇంద్రియ తృప్తి వాంఛను అనుసరించి అవి మారుతూ ఉంటాయి. అంటే ఒకే రకంగా ఉండవు అనమాట, ఎప్పుడు కూడా మారుతూ ఉంటాయి. చైతన్యాన్ని బట్టి ఆ పరిణామ క్రమం అనేది ఉంటూ ఉంటుంది. మానవ శరీరం ఏంటంటే బూడిదయ్యే ఛాన్స్ ఎక్కువ, అంటే దహన సంస్కారాలు అనేవి జరుగుతూ ఉంటాయి కాబట్టి. మరి ఇతర జీవులకి ఆ దహన సంస్కారం అనేది వాటికి ఆ అవకాశం అనేది చాలా తక్కువ అనమాట. ఎందుకంటే
ఒక్కొక్క చోట అసలు దహన సంస్కారాలు జరగకపోవచ్చు, ఒక్కొక్క చోట ఎక్కడైనా అరుదుగా జరుగుతూ ఉండొచ్చు. అందుకే ఇంకా ఏం చెప్తున్నారు, జీవస్య జీవన అంటే ఒక్కొక్క జీవి ఇంకొక జీవికి ఆహారం అవుతూ ఉంటుంది, తద్వారా ఆ ఇంకొక జీవికి అది జీవనం అనమాట. అది కూడా అర్థం చేసుకోవాలి. అలాగే అన్ని జీవజాతుల్లో కూడా ఈ మానవ శరీరం అంటే ఈ మానవ జీవితం అనేది తీసుకోవడం చాలా అరుదుగా వస్తూ ఉంటుంది. కాబట్టి ఇది వచ్చినప్పుడు దాన్ని చాలా జాగ్రత్తగా కాపాడుకుంటూ మనము ఉన్నతమైన లోకాలకి వెళ్ళడానికి, అలాగే ఉన్నతమైన అంటే భగవంతుని యొక్క భక్తియుక్త సేవలో ఉండడానికి ప్రయత్నం చేస్తూ ఈ యొక్క భౌతిక దేహాన్ని ఒక నావలాగా, ఈ భవసాగరంలో ఒక నావలాగా మనం దానిని ఉపయోగించుకోవాలన్నమాట. అంతేగాని దొరికింది కదా అని ఈ యొక్క మనము ఏదైతే నిద్ర, భయము, మైథునము, ఆహారము వీటిలో దీన్ని కూడా ఉపయోగించాము అంటే దానికి అంత విశేషము అనేది ఉండదు. దుర్లభ మానవ జన్మ అని చెప్తూ ఉంటారు. కాబట్టి ఈ దుర్లభమైన మానవ జన్మని మనం భగవంతుని తెలుసుకోవడానికి, భగవంతుని చేరుకోవడానికి ఉపయోగించాలి. ఇదంతా కూడా జీవస్య జీవన అనే అంటే ఒకదాని నుంచి ఒకదానికి ఒక ఆహారం అవ్వచ్చు, లేకపోతే మనం ఒకదాని నుంచి పతం అంటే ఒకదాని నుంచి వదిలిపెట్టి ఇంకొక జీవితం తీసుకోవడం, ఇదంతా కూడా మానవ రూపానికి మారుతూ ఉంటాము. అందుకే ఎంతో చక్కగా అభివృద్ధి చెందిన రూపం మానవ రూపం అనేది కూడా చెప్తున్నారు అన్నమాట. ఇంకా బూడిద రూపాన్ని ఇందా చెప్పుకున్నట్లుగా మానవ శరీరం బూడిద అయ్యే ఛాన్స్ ఎక్కువగా ఉంటుంది. అలాగే మనకులో కూడా ఈ వాయువులు ప్రాణ, అపాన, వ్యాన ఇట్లా రకరకాల వాయువులు అనేవి ఉంటాయి. ఇవన్నీ కూడా మనము ఆ వాయుమండలంలో కలిసిపోయేందుకు అంగీకరించాలి. అంటే భగవంతుని వేరుకుంటున్నారు, అలా నావి అన్నీ కూడా ఆ వాయుమండలంలో కలిసిపోయేలాగా అంగీకరించండి అని. అలాగే యోగులు సాధారణంగా శరీరాల్లోని వాయువులను నిగ్రహించడం అభ్యసిస్తూ ఉంటారు. షట్ చక్రాలు ఉంటాయి కదా, వాటిని అంటే ఇంకొక చక్రం నుంచి ఆ ప్రాణాన్ని నిలుపుతూ వాళ్ళు శీర్షాగ్రం నుంచి అంటే శీర్షంలో నుంచి బయటికి వెళ్ళేదానికి ప్రయత్నం చేస్తూ ఉంటారు అనమాట. అంటే యోగులేంటి, ఆత్మ అసలు మనకి నవరంధ్రాలనే ఉన్నాయి, ఇంకొక రంధ్రంలో నుంచి బయటకు పోతే ఇంకొక దేహం అనేది తీసుకుంటూ ఉంటారు. అంటే మనకి ఈ పొట్ట భాగం నుంచి కింద నుంచి అంటే మలమూత్రాలు విసర్జిస్తూ పోతూ ఉంటారు కొంతమంది. వాళ్ళకి ఏంటంటే అధమ జీవితాలు అనేవి వస్తూ ఉంటాయని చెప్తారు. అలాగే కొంతమంది నోట్లో నుంచి లేకపోతే చెవుల్లో నుంచి, కళ్ళలో నుంచి ఇట్లా పోతూ ఉండొచ్చు ఆత్మ అనేది. ఇట్లా అంటే కొంతమంది ఇట్లా నోరు తెరుచుకుని పోతూ ఉంటారు కదా, అట్లా వాళ్ళు ఏంటంటే మళ్ళీ మనిషి జన్మ అనేది పొందుతూ ఉంటారని చెప్తారు. అలాగే షట్ చక్రాల్లో అత్యుత్తమైంది ఏంటి, ఆ శీర్షాగ్రం అంటే తల పైనుంచి ఆ రంధ్రం నుంచి ఆత్మ అనేది పోవడానికి వాళ్ళు దాన్ని ఇచ్చామరణం అంటారు. అంటే వాళ్ళకి తెలుసు అనమాట, ఆ చక్రాన్నింటినీ కూడా నియంత్రిస్తూ వాళ్ళు అక్కడికి వెళ్ళగలుగుతారు. కాబట్టి ఆ చైతన్యం అనేది వాళ్ళు చక్కగా దాన్ని అభ్యసించినప్పుడు అక్కడ నుంచి వాళ్ళు పోవడం వల్ల ఏమవుతుంది, వాళ్ళు ఆ యొక్క నిజమైన రూపాన్ని అంటే నిజమైన వాళ్ళు అనుకున్న దాన్ని సాధించినట్లుగా వాళ్ళు ఇచ్చామరణాన్ని పొందుతూ వాళ్ళు చేరుకుంటారనమాట. కానీ భక్తులేంటి, ఇవన్నీ కూడా ఏమీ ఆలోచించరు. ఎందుకు, ఏ రంధ్రంలో నుంచి వెళ్ళినా ఇబ్బంది లేదు. కాబట్టి మనకి భగవంతుణ్ణి మనం అంటే ఎం వాపి స్మరణ భావం తేత్యంతే కలవరం యా ప్రయాతి సమద్భావం యాతి నాస్తి సంశ్రయ. అంటే ఎవరు ఏ విధాలుగా వాళ్ళు భావాలతో వాళ్ళ యొక్క దేహాన్ని విడిచిపెడుతున్నారో దానికి సంబంధించిన దాన్ని మళ్ళీ పొందుతున్నారు. అంత్యకాలేచ మామేవ స్మరణ్ ముక్త్వా కలేవరం. అంటే కానీ అంత్యకాలంలో ఎవరైతే భగవంతుణ్ణి స్మరిస్తూ పోతున్నారో వాళ్ళు భగవంతుని చేరుకుంటారు. మరి భక్తులు వాళ్ళు ఈ యొక్క ఇదంతా చేస్తున్నారు, ఈ యొక్క వాళ్ళు సేవ చేస్తూ ఉన్నారు, అలాగే ఈ యొక్క కార్యక్రమాల్లో పాల్గొంటూ ఉన్నారు, భక్తి కార్యక్రమాల్లో ఇవన్నీ కూడా చేస్తున్నారు. కాబట్టి వాటిలో ఏది ఒక్కటి గుర్తొచ్చినా కూడా అతను భగవంతుని యొక్క ధామానికి చేరుకుంటాడు. ఇది తెలుసుకుంటే సరిపోతుంది. ఇంకా ఇదంతా కూడా వాయుచక్రం అంటే ఇందాక మనం షట్చక్రాలు చెప్తున్నాం కదా, ఇదంతా అక్కడ చెప్తున్నారు అన్నమాట. ఓకే, రమాదేవి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఈ భౌతిక జగత్తులో భౌతిక ప్రకృతి మానవుని తన రకరకాల ఇంద్రియ పరితృప్తుల కోసం తదనుగుణంగా మానవుని శరీరాన్ని మార్చుకునేటట్టు ఒత్తిడి చేస్తుంది.
క్రిముల నుండి మిక్కిలి పరిపూర్ణతను పొందిన బ్రహ్మ, దేవతల భౌతిక దేహాల వరకు అన్ని భిన్న జీవజాతులలోనూ ఈ వాంఛలు ఏర్పడుతూ ఉంటాయి. జీవులన్నిటికీ వేర్వేరు రూపాలతో కూడిన శరీరాలు ఉన్నాయి. జ్ఞానవంతునికి ఈ భిన్న శరీరాలలో కాక ఆధ్యాత్మిక స్వరూపంలోనే ఏకత్వం కనిపిస్తుంది. పరమపురుషుని అంశమైన ఆధ్యాత్మిక స్ఫులింగం ఏ దేహంలో ఉన్నా, పంది దేహంలో ఉన్నా, దేవతా దేహంలో ఉన్నా అది ఒక్కటే. జీవుడు తన పాపపుణ్యములను బట్టి భిన్న భిన్న శరీరాలను పొందుతూ ఉంటాడు. మానవ దేహం మిక్కిలి పరిపూర్ణం కావడం వలన సంపూర్ణ చైతన్యమును కలిగి ఉంటుంది. భగవద్గీత 7వ అధ్యాయము 19వ శ్లోకమును అనుసరించి ఉత్తమాధికారి ఎన్నో జన్మ మృత్యువుల తర్వాత జ్ఞాన సాధనను కొనసాగించును. జ్ఞానాన్ని గడించిన తర్వాత భగవంతుని శరణు వేడుతాడు. పరమపురుషుడైన వాసుదేవుని శరణు వేడే స్థితికి చేరినప్పుడు మాత్రమే జ్ఞానార్జనలో అతడు పరిపూర్ణత్వమును సాధిస్తాడు. మానవుడు తన ఆధ్యాత్మిక స్వరూపాన్ని గురించిన జ్ఞానాన్ని పొందినప్పటికీ తాను పరిపూర్ణ తత్వంలోని శాశ్వతాంశ మాత్రమే అని, ఎన్నటికీ తాను పరిపూర్ణ తత్వం కాలేనని గ్రహించకపోతే అతడు తిరిగి భౌతిక వాతావరణంలో పడిపోతాడు. అతడు బ్రహ్మజ్యోతిలో ఐక్యాన్ని పొందినప్పటికీ తిరిగి పతితుడు కాక తప్పదు. హరే కృష్ణ. హరే కృష్ణ. ఓకే, ఇక్కడ కూడా చిన్న చిన్న క్రిముల నుండి మిక్కిలి పరిపూర్ణత పొందిన బ్రహ్మదేవుడు అంటే బ్రహ్మదేవుడే అత్యుత్తమ జీవి. అలాగే క్రిమి అంటే చాలా మనం చెప్పుకున్నాం కదా, అంటే క్షణాల్లో కూడా దేహాన్ని విడిచిపెట్టే క్రిములు ఉంటాయి. అవి మిక్కిలి చిన్నవన్నమాట. అందరిలో కూడా ఆఖరికి దేవతల్లో కూడా ఈ వాంఛలు అనేవి ఏర్పడుతూ ఉంటాయి. ఒకసారి బ్రహ్మకు లోనయ్యి తన కుమార్తె పట్ల వాంఛకు లోనవుతాడు. మనకి ఇది శ్రీమద్ భాగవతంలో వస్తుంది, మీరు వినే ఉంటారు. కానీ అప్పుడు ఆయన ఏం చేస్తారంటే తన యొక్క దేహాన్ని విడిచేసి మళ్ళీ ఇంకొక దేహం తీసుకుంటాడు. అంటే ఎవరైతే గొప్ప గొప్ప వాళ్ళుగా ఫీల్ అవుతున్నారో వాళ్ళు కూడా ఒకసారి ఈ ఇంద్రియ భోగాల వాటికి వాంఛలకి లోనవుతూ ఉంటారు. జీవులన్నిటికీ వేర్వేరు రూపాలతో కూడిన శరీరాలు ఉన్నాయి. జ్ఞానవంతునికి భిన్న శరీరాలు కాక ఆధ్యాత్మిక శరీరంలోనే ఏకత్వం కనిపిస్తుంది. అంటే ఎవరైతే నిజమైన జ్ఞానం కలిగి ఉన్న వాళ్ళు ఏం చేస్తారు, ఈ జీవులన్నీ ఓకే జీవులన్నింటిలో కూడా పరమాత్మను దర్శిస్తూ ఉంటాడు. ఏం శ్లోకం అది? జీవులన్నింటికి వేర్వేరు రూపాలతో కూడిన శరీరాలు ఉన్నాయి, కానీ జ్ఞానవంతుడు ఏంటి, ఆధ్యాత్మిక స్వరూపంలోనే ఏకత్వం కనిపిస్తుంది అతనికి. విద్యా వినయ సంపన్నే హరే కృష్ణ. బ్రాహ్మణే గవిహస్తిని ప్రభుజీ. శునిచైవ శ్వపాకేచ పండితా సమదర్శిన. కాబట్టి అతను ఆధ్యాత్మిక స్వరూపంలో అతనికి ఏకత్వం కనిపిస్తూ ఉంటుంది అనమాట. అంటే ఈ యొక్క దేహంలో ఉన్నా ఏ దేహంలో ఉన్నా కూడా అది ఒక్కటే. జీవుడు తన పాపపుణ్యాలను బట్టి భిన్న భిన్న శరీరాన్ని పొందుతూ ఉంటాడని అతను తెలుసుకుంటాడు. కానీ మానవ దేహం ఏంటి, మిక్కిలి పరిపూర్ణం కావడం వల్ల సంపూర్ణ చైతన్యం కలిగి ఉంటుంది. కాబట్టి అతను తెలుసుకోగలుగుతాడు. ఏమని? ఈ శ్లోకం ఏంటి? అతను తెలుసుకుంటాడు. ఏమని తెలుసుకుంటాడు? వాసుదేవ సర్వం ఇది చెప్పండి మంత్రి. బహునాం జన్మనామంతే జ్ఞానవాన్నాం పద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. కాబట్టి అతను తెలుసుకుంటాడు వాసుదేవుడే సర్వము అని తెలుసుకుంటాడు. అటువంటి మహాత్ముడు చాలా దుర్లభుడు, అంటే చాలా అతీతంగా దొరుకుతూ ఉంటాడు. అంటే తక్కువగా అంటే తక్కువ మంది ఉంటారు అనమాట. అందుకే అతను ఏమంటారు, ఉత్తమాధికారి అని చెప్తున్నారు అటువంటి వాళ్ళని. అలాగే ఈ జ్ఞానాన్ని గడించిన తర్వాత అతడు భగవంతుని శరణు వేడతాడు. తర్వాత అతను ఈ జ్ఞానార్జనలో అతడు పరిపూర్ణత సాధిస్తాడు. అంటే ఇదంతా శరీరం యొక్క ప్రభావం చేత జరుగుతూ ఉంటుంది అని. అలాగే మనం ఏంటి చూస్తూ ఉంటాం కదా, మన దేహంలో కూడా బాల్యంలో కొంచెం మనం ఒక రకంగా ప్రవర్తిస్తూ ఉంటాము. హరే కృష్ణ. మనం బాల్యంలో కూడా ఒక రకంగా ప్రవర్తిస్తూ ఉంటాము, యవనంగా ఉన్నప్పుడు ఒక రకంగా ప్రవర్తిస్తూ ఉంటాము, అలాగే వృద్ధాప్యంలో ఒక రకంగా ప్రవర్తిస్తూ ఉంటాము. ఇదంతా కూడా శరీరం యొక్క ప్రభావం చేత జరుగుతూ ఉంటుంది. శరీరం ఈ యొక్క మార్పులకి లోనవుతూ ఉండడం వల్ల ఇదంతా జరుగుతూ ఉంటుంది అని అతను తెలుసుకుంటాడు.
కానీ పరిపూర్ణత్వం లేనివాడు ఇదంతా కూడా తెలుసుకోలేడు అనమాట. తెలుసుకోలేక ఏమవుతాడు, భౌతికమైన వాతావరణంలో పడిపోతాడు. అతను బ్రహ్మజ్యోతిలో ఐక్యాన్ని పొందినప్పటికీ తిరిగి పతితుడు కాక తప్పదు. అంటే ఎవరైతే ఈ యొక్క బ్రహ్మజ్యోతి వరకు వెళ్తున్నారో వాళ్ళు తిరిగి పతితుడు కాక తప్పదు అని చెప్తున్నారు. ఓకే మాతాజీ, కంటిన్యూ చేయండి, ఈ పారాగ్రాఫ్ చదివేసేయండి. భగవంతుని దివ్యదేహము నుండి ప్రకాశించే బ్రహ్మజ్యోతి సచ్చైతన్యము అనుభూతి జీవాత్మలు అనే ఆధ్యాత్మిక విస్ఫులింగాలతో నిండి ఉంటుంది. ఒక్కొక్కప్పుడు జీవులు ఇంద్రియ భోగాలను అనుభవించాలని కోరుకుంటూ ఉంటారు. అందుచేత వారు ఇంద్రియాల నిర్దేశాలను అనుసరించి మిథ్యాప్రభువులు కావడం కోసం ఈ భౌతిక జగత్తులోకే పంపబడతారు. అధికారం చలాయించాలనే వాంఛ జీవుని భౌతిక వ్యాధి. ఎందుచేతనంటే ఇంద్రియ భోగాల పట్ల గల మోహం వల్ల అతడు భౌతిక జగత్తులో వివిధ శరీరాలలో తిరిగి తిరిగి జన్మిస్తూ ఉంటాడు. బ్రహ్మజ్యోతిలో ఐక్యం పొందడం పరిపక్వ జ్ఞానాన్ని సూచించదు. పూర్తిగా భగవంతుణ్ణి శరణుజొచ్చి ఆధ్యాత్మిక సేవాభావాన్ని పెంపొందించుకున్నప్పుడే అత్యున్నత సంపూర్ణ స్థితిని అతడు పొందగలుగుతాడు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. కాబట్టి మనకున్న పెద్ద వ్యాధి ఏంటి? ఇతరుల మీద, భౌతిక జగత్తు మీద, ఈ యొక్క భగవంతుని యొక్క అన్నిటి మీద, అంటే భగవంతుని యొక్క బాహ్య శక్తి అవ్వచ్చు, భగవంతుని యొక్క తటస్థ శక్తి అవ్వచ్చు, మిగతా అన్నిటి మీద మనం ఏం చేస్తూ ఉంటామంటే అధికారం చెలాయించాలని కోరుకుంటూ ఉంటాము. అది మనకున్న పెద్ద వ్యాధి అని ఇక్కడ చెప్తున్నారు. అంటే అధికారం చెలాయించాలనే వాంఛే జీవుని యొక్క భౌతిక వ్యాధి. దీని నుంచి ఎప్పుడైతే బయటపడతామో అప్పుడు మనం ఈ భౌతిక జగత్తు నుంచి కూడా బయటపడే అవకాశం అనేది ఉంటుంది. ఎందుకంటే ఈ ఇంద్రియ భోగాల పట్ల మోహం మనకి ఎప్పుడైతే ఉంటుందో అప్పుడు ఏం చేస్తూ ఉంటాము, దానికి తగిన ఆ శరీరాన్ని పొందాలి. మరి మనకి ఏదో కోరిక వస్తూ ఉంటుంది, మరి దానికి సంబంధించిన దేహం అనేది వేరేగా ఉంటుంది, మరి దాన్ని పొందడానికి మళ్ళీ మనం ఇంకొక జన్మ అనేది తీసుకుంటూ ఉంటాం. దీనివల్ల ఏమవుతుంది, జన్మ మృత్యు జరావ్యాధి తిరుగుతూనే ఉంటాము. అలాగే బ్రహ్మజ్యోతిలో ఐక్యం పొందడం పరిపక్వ జ్ఞానాన్ని సూచించదు. ఎందుకంటే మరి దానిపైన కూడా, అంటే మనం మొదటి స్టేజ్ మాత్రమే చూస్తున్నాము, కానీ ఇంకా 2 స్టేజ్లు అనేవి ఉన్నాయి. వాటిని తెలుసుకోవడానికి ప్రయత్నం చేస్తే తప్ప మరి మనం బ్రహ్మజ్యోతిలో ఐక్యం పొందినా కూడా అది సంపూర్ణం అవ్వదు అనేది ఇక్కడ చెప్తున్నారు. పూర్తిగా భగవంతుని శరణుజొచ్చి ఆధ్యాత్మిక సేవాభావాన్ని పెంపొందించుకున్నప్పుడే అత్యున్నతమైన సంపూర్ణ స్థితిని అతడు పొందగలుగుతాడు. కాబట్టి దీనికి మనం మొదట్లో చూసాం కదా, బ్రహ్మన్, పరమాత్మ, భగవాన్. మరి వీటిలో కూడా సేవాభావం అనేది ఉంది. అందుకే ఇక్కడ భగవంతుని శరణుజొచ్చి సేవాభావాన్ని మనం పెంపొందించుకోవాలి, డెవలప్ చేసుకోవాలి. అప్పుడు మాత్రమే మనము పర్ఫెక్ట్, అంటే సంపూర్ణ స్థితిని పొందగలుగుతాము అనేది ఇక్కడ చెప్తున్నారనమాట. ఈ భగవంతుని యొక్క దివ్య దేహం నుండి ప్రకాశించే బ్రహ్మజ్యోతి సత్ చైతన్యము అనుభూతి జీవాత్మలు అనే ఆధ్యాత్మిక విస్ఫులింగాలతో నిండి ఉంటుంది. అంటే ఈ జీవాత్మలన్నీ కూడా బ్రహ్మజ్యోతిలో కలిసినప్పుడు ఏమవుతుంది, ఆ యొక్క బ్రహ్మజ్యోతి అనేది ఆ భగవంతుని యొక్క దివ్య దేహం నుంచి వచ్చే ఆ ప్రకాశించే బ్రహ్మజ్యోతే ఇంకా వెలుగుతూ ఉంటుంది అనమాట. ఎప్పుడు ఈ ఆధ్యాత్మిక విస్ఫులింగాలతో నిండుతూ ఉన్నప్పుడు, అంటే ఎవరైతే ఎక్కువగా ఈ బ్రహ్మజ్యోతి వరకు వెళ్తూ ఉంటారో వాళ్ళు ఇంకా అక్కడ ఆ కాంతి అనేది ఇస్తూ ఉంటారు. ఇంకొకప్పుడు ఈ యొక్క జీవులు ఇంద్రియ భోగాలు అనుభవించాలని కోరుకుంటూ ఉంటారు. అదే మనకి ఈ యొక్క భౌతికమైన వ్యాధి, ఇతరుల మీద మనం ఎప్పుడైతే ఆ అధికారాన్ని చలాయించాలని కోరుకుంటూ ఉంటామో అదే పెద్ద వ్యాధి అని చెప్తున్నారు. ఓకే మాతాజీ, ప్రభుజీ, మనం రేపు ఇక్కడి నుంచి కంటిన్యూ చేద్దాము. నాకు కొంచెం వేరే క్లాస్ ఉంది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో. అనంతకోటి వైష్ణవ వృంद की जय. नमाचार्य श्री हरिदास ठाकुर की जय. पतित पावन श्री प्रपात की जय. श्री ईशोपनिषद ग्रंथान की जय. हरे कृष्ण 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 ధన్యవాదాలు. हरे राम राम हरे